แล้วบ่ สติเป็นเครื่องกั้น เครื่องกั้นอารมณ์ทั้งหลาย บ่ให้จิตใจเฮาไหลไปตามอารมณ์ หรือว่าตามความปรุงแต่ง บ่ให้มันปรุงแต่งไป ก็คือเอาสติเข้ามากั้นไว้ เข้ามากั้นไว้ เวลาเว้า หรือว่าการกระทำต่างๆ ของเฮานี่ มีสติเป็นตัวกำหนด กำหนดบ่ให้มันไหลไป เวลาเว้าก็มีสติ เวลาเห็นรูป ได้ยินเสียงก็มีสติ มีสติเพราะว่าหยัง เพราะว่าเอาสติเข้ามาเป็นเครื่องกั้น มันก็บ่คิดปรุงแต่งไป ถ้าเฮามีสติอยู่ มันก็สิบ่ไหลไปตามอารมณ์ ตามรูป ตามเสียงที่เฮาได้ยินได้ฟังมา ได้ยินได้ฟัง หรือว่ามันเข้ามากระทบ ถ้าเฮามีสติ อารมณ์มันก็จะบ่เกิด ความทุกข์ก็จะบ่เกิด ถ้าเฮามีอารมณ์ยินดีพอใจในเสียงก็ตาม ในรูปที่เห็นก็ตาม หรือว่าการคุยกัน เฮาไหลไปตาม ขาดสติ ขาดสติ การเว้าที่ขาดสติ สินำมาคือกัน ซึ่งความทุกข์ หรือว่าอารมณ์พอใจแหน่ บ่พอใจแหน่จั่งซี้ เกิดเป็นความทุกข์ขึ้นมา ก็เลยต้องมีสติ สัมมาสติกับมิจฉาสติ มิจฉาสติก็มีคือกัน สติที่ไปในทางที่ผิด ทางที่ผิดก็คือ เหมือนกับเขารบกันจั่งซี้ เหมือนเขารบกัน สิไปฆ่ากัน สิไปทำลายกัน นี่คือสติที่ผิด ก็คือการวางแผน มีสติวางแผนในการสิไปทำลาย ในการสิไปฆ่ากัน ทุกอย่างก็ต้องมีการวางแผน เป็นไปด้วยความรอบคอบ เฮาก็คือกัน เพราะสัมมาสติก็คือกัน การที่เฮ็ดกระทำหยังทุกอย่างก็ต้องมีความรอบคอบ มีการวางแผน วางแผนในชีวิต ในแต่ละวัน ในแต่ละช่วงของเฮา ที่เฮาเฮ็ด หรือว่าในปัจจุบันที่เฮากระทำอยู่จั่งซี้ ก็ต้องมีการวางแผน มีการเบิ่ง มีการสังเกตในการใช้ชีวิตของเฮาต่างๆ ว่าสิทำนั่น การกระทำของเฮานี่ต้องมีการสังเกต เพิ่นว่าให้สังเกต ก็คือมีสตินั่นล่ะ ตัวสตินั่นล่ะเป็นตัวสังเกต สังเกตอารมณ์ สังเกตการกระทำของเฮา สังเกตความว่ามันถูกหรือบ่ถูก มันควรหรือบ่ควร เป็นบุญหรือเป็นบาปจั่งซี้ ก็เป็นตัวสติ เป็นตัวเตือนเฮา เป็นตัวกั้นบ่ให้มันเฮ็ดผิด นี่คือกัน สติ จั่งว่ามันสำคัญในโลก ในการใช้ชีวิตของเฮา แต่ใช้ไปแล้วมันขาดสติจั่งซี้ ก็สิไปทำตั้งแต่บาป บุญก็สิบ่ทำ ไปทำตั้งแต่สิ่งที่เป็นอกุศล สิ่งที่เป็นกุศลนี่จะบ่ทำ ไหลไปตามสิ่งความพอใจ ไหลไปตามใจของเฮา แต่ว่าถ้าเฮามีสติขึ้นมา มันก็สิเป็นเครื่องกั้นบ่ให้ไปทำบาป ให้เฮานี่ทำบุญ ทำบุญกุศล เป็นการสะสมบุญกุศล สะสมไว้ เพราะว่าหยัง ถ้าเฮาใช้ เฮาเกิดมานี่ คือว่าบุญเก่า บุญเก่านำพามาเกิดที่เฮาเฮ็ดไว้ พอมาเกิดแล้วปุ๊บ ถ้าบ่เฮ็ดมันก็สิเบิดไปคือกัน เบิดไปคือกัน เหมือนกับเงินทองเฮาใช้ไปใช้ไป ถ้าเฮาบ่หามา มันก็เบิดไปคือกัน ถ้าเฮาบ่หา บ่ทำการทำงาน เพื่อว่าสิได้มาใช้สอยในชีวิตประจำวัน มันก็หมดไปเหมือนกัน บุญก็คือกัน บุญแล้ว เฮาเกิดขึ้นมาแล้ว มีโอกาสวาสนา ก็ทำเอา หาโอกาสทำเอา เพื่อว่าเป็นการเติม เป็นเติมบุญ หรือว่าเพิ่มบุญ เพิ่มบุญก็คือความสงบจิตสงบใจของเฮา ความปีติเบิกบานในจิตในใจของเฮาเพิ่มขึ้นมา มันก็เป็นความสุขขึ้นมาในชีวิตประจำวันของเฮา ก็คือบุญนั่นล่ะ ความสุขก็คือเป็นบุญของเฮา คนที่ได้รับความทุกข์ก็คือเป็นบาป บาปเพราะหยัง เพราะว่ามันมีแต่ความกระวนกระวาย มีแต่ความเร่าร้อนอยู่ในจิตในใจ ความสิไปทำลายคนอื่นจั่งซี้ อันนี้คือบาป สิ่งที่ความคิดที่เป็นอกุศล น่าสินำพาไปให้เฮาเฮ็ดทำบาป เวลาใดที่เฮามีสติ ฮู้ว่ามันเป็นอกุศลจั่งซี้ เฮาก็กลับมามีสติ รู้ลมหายใจเข้าออก หรือว่าจับอุณาโลม หรือว่าตามฐานของตน ตามฐานของตนที่ตนเฮ็ดการภาวนาที่ของไผ เฮ็ดอยู่ในฐานตัวใดก็เอาฐานตัวนั้นมาเป็นเครื่องกั้น เครื่องกั้นบ่ให้มันไหลไป อันนี้คือว่าสตินำพาให้เฮา อันนี้นำพามาทำบุญ ท ทำบุญทำกุศล เป็นการสะสมบุญกุศล เพิ่มเติมบุญกุศลของเฮา อยากมีอยู่แล้วก็เฮ็ดให้มี ให้มันหลายขึ้นไป จนกว่ามันสิเต็ม จนกว่าบารมีเฮาสิเต็ม ก็คือการทำบุญนี่แหละ บุญก็มีหลายอย่าง บ่ว่าจะเป็นทาน ศีล ภาวนา หรือว่าการฟังธรรม การแสดงธรรม การอนุโมทนาบุญ การขวนขวายในการทำบุญ สถานที่ใดมีการทำบุญ เฮาก็ไปขวนขวายในการหยิบจับ หยิบซ่อย การกระทำต่างๆ หรือว่าจัดการจัดงาน ซ่อยในสถานที่นั้นๆ ที่เขาจัดงาน อันนี้ก็เป็นบุญเหมือนกัน เป็นบุญ เพราะว่าเฮาบ่มีทรัพย์สินจั่งซี้ เฮาบ่มีทรัพย์สิน บ่มีปัจจัยในการที่จะกระทำเอง แล้วเฮาก็อาศัยการไปขวนขวาย จับเล็กจับน้อย ซ่อยกัน ซ่อยคนอื่นที่ผู้เพิ่นเฮ็ด ผู้เพิ่นมีกำลัง ผู้เพิ่นมีกำลังพาเฮ็ด เฮาก็อาศัยความขวนขวายของเฮาเอา เพราะว่าเฮาบ่มีทุน บ่มีกำลัง ก็อาศัยตัวนี้ นี่คือบุญจากการขวนขวาย อีกอันหนึ่งก็คือการทำความเห็นให้ตรง ทิฏฐุชุกัมม์ บุญเกิดจากความเห็นตรง เห็นตรงในความเป็นจริง ในความเป็นจริงในชีวิตว่าเกิดมาเกิดแก่เจ็บตาย บุญกุศลนำพาไปให้เฮาขึ้นสวรรค์ หรือว่าเข้านิพพาน เป็นทางแห่งความพ้นทุกข์ ตัวบุญนี่นำพาไป บุญกุศลเป็นตัวนำพา เป็นตัวนำพา เป็นตัวชี้ทางให้เฮา เพื่อสิให้ถึงความพ้นทุกข์ ก็ต้องอาศัยบุญนี่ล่ะ บุญเก่าบ่แม่นว่าเฮ็ดมื้อเดียวแล้วสิได้เลย ได้อยู่แต่ว่ามันได้บ่หลาย มันยังบ่เต็ม ต้องเฮ็ดบ่อยๆ เฮ็ดบ่อยๆ จนกว่าบุญบารมีมันสิเต็ม ผลจั่งสิออกดอก เหมือนกับกกไม้ต้นไม้เฮาปลูกนี่ บ่แม่นปลูกมื้อเดียวแล้วสิได้กินผลโลด ก็อาศัยการหดน้ำ พรวนดิน ใส่ปุ๋ยจั่งซี้ มันจั่งสิได้เติบโตใหญ่ขึ้นมา ออกดอกออกผลนี่ล่ะ บุญก็คือกัน ก็อาศัยการทำบ่อยๆ การทำบ่อยๆ เวลามีโอกาส มีเวลาว่างก็ทำ บ่ว่าจะเป็นการให้ทาน รักษาศีล อย่าพอใจเพียงแค่ว่าการให้ทานรักษาศีล ให้เฮ็ดให้มันไปยิ่งๆ ขึ้นไป จนกว่าพุ้นละ แต่มื้อแต่ผู้เพิ่นบรรลุไปแล้ว ผู้พระอรหันต์เพิ่นบรรลุไปแล้ว เพิ่นก็ยังบ่เว้นจากการทำบุญทำทาน สงเคราะห์โลกจั่งซี้ ผู้เพิ่นพ้นไปแล้ว เพิ่นก็ยังกลับมาสงเคราะห์โลกด้วยความเมตตา ความเมตตาของเพิ่นก็ยังมาซ่อยคน ซ่อยสัตว์ทั้งหลายที่ตกทุกข์จั่งซี้ นี่ล่ะ ก็คือเป็นบุญเหมือนกัน แต่ว่าเพิ่นเฮ็ดบ่ได้เอาแล้ว แต่ว่าเฮาเฮ็ด เฮาก็เฮ็ดเอาตัณหามา เพื่อว่าสิให้เฮาถึงความพ้นทุกข์ เอาตัณหาตัวนี้มา เข้ามา เพื่อว่าเอาความอยาก อยากพ้นทุกข์ อยากถึงนิพพาน เหมือนกับครูบาอาจารย์ หลวงปู่หลวงตาที่เพิ่นไปถึงนิพพานแล้วจั่งซี้ ที่เฮาได้ยินได้ฟัง ศึกษาจากตำราตำรามา นี่ล่ะ เฮาได้ยินได้ฟังแล้ว ก็เอาความอยาก อยากเป็นคือเพิ่นจั่งซี้ล่ะ อยากพ้นทุกข์คือจั่งพระพุทธเจ้าเฮาจั่งซี้ ผู้เพิ่นนำพาธรรมะคำสอนออกมาสอนจั่งซี้ ฟังแล้วเกิดจิตศรัทธา มีความอยาก ก็อาศัยความอยากนี่ล่ะ เป็นตัวนำพาเฮาได้มาทำบุญทำกุศล ใส่จิตใส่ใจของเฮาเพื่อให้เกิดความสุข ความสุข ความเบิกบานในจิตในใจของเฮา ก็อาศัยบุญนี่ล่ะเป็นตัวนำ เอา ส่ำนี้ละ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต. ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต. ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเว